สบายดีและสวัสดีเด้อพี่น้อง ปีใหม่ก็สิมาฮอดละ พากันมาย่างช็อปปิ้งเบิ่งเครื่องเอปีใหม่ พวกเจ้าเบิ่งต้นปลอมนี่นะ บ่แม่นถูกๆ เด้อพวกเจ้า 149 เหรียญ เดี๋ยวนี้มันเปลี่ยนเป็นเงินยูโร อีหยังก็แพงบ่ได้พี่น้อง มาช็อปปิ้งกับผัวสองผัวเมีย เซฮัลโหลผัว ฝรั่งนี่เขาสำคัญที่สุดแม่นปีใหม่แหละ ปีใหม่คริสต์มาสของเขา C'est joli, hein ? ตัวนี้ 19 เหรียญ ตัวเดียวนี่นะ 19 เหรียญพวกเจ้า โอ้ อันนี้ซื้อไปใส่หน้าบ้านเขาก็ดีเด้เนาะ ครับเว้ย อันนี้บ้านเขามีแล้วตัวนี้ มีแล้วบ่ บ้านเขาตัวนี้ มีแล้วบ่ มีแล้ว มีแล้ว อันนี้ 173 นั่นน่ะ อองปูนี่ หลอดไฟนี่ เขาเอง ดูแม่เวลาปีใหม่มาเขาเอง งามๆ ให้เราละ แล้วพวกนี้ก็งามนี่เนาะ ซื้อไปนะผัวเนาะ นี่นะ งามบ่เนาะ ซื้อไปใส่ต้น ของลุงต้นสักแป้งนะก็งามเนาะ มาเบิ่งนะ อันนี้ก็ดีเลยนะ ซื้อไป แต่ให้ลุงต้นสักแป้งกูจะ เปโนเอน งามบ่ อันนี้เขาเอาไปใส่ลุมต้นสักแป้งน่ะนะ Cette année, offrez des cadeaux d'exception pour Noël et faites briller les yeux de vos invités. Des cadeaux tendance, déco ou pratique. สิซื้อหยังก็หีบซื้อตอนนี้ ใกล้สิฮอดมื้อแล้ว ป๊าด กี่คน อันนี้แม่นข่อยมามื้อธรรมดาเด้นี่ เขาข่อยมามื้อวันเสาร์ไปว่าแย่กันพวกเจ้า ตุ๊กตาตัวที่ 19 เหรียญ ห้านนี้แปลงใหม่นี่ ปุ๊บแปลงใหม่บักใหญ่ๆ เนาะผัวเนาะ ห้านนี้แปลงใหม่นี่ผัว เนาะ ผักกาดนี่ข่อยเบื่อซื้อละ เวลามันลดราคานะข่อยซื้อเต็มเลย อันนี้บ่ลดนี่ก็บ่ได้แพงเลยพวกเนี้ย มีแต่ 10 เหรียญหนึ่ง 400 บาท ผืนละ 400 บาท ข่อยมักหลายถ้วยจอก อันนี้ก็พวก มีหยัง ผ้าแพะปูโต๊ะ ผ้ายางปูโต๊ะ ซอกจอกงามๆ ดู ข่อยอันมักกินกาแฟ ข่อยมักกินกับจอกงามๆ มันพาให้กาแฟแซ่บอะนะ อันนี้ก็บ่ได้แพงเด้พวกเจ้า หน่วยหนึ่ง 120 บาท หน่วยหนึ่ง 3 เหรียญปลาย แต่หลายๆ นี่สิมันเบื่อไว เทิงๆ ผัวเอ้ย เอาหน่วยนั้นลงมาเบิ่งดูนี่ หน่วยตัวนั้น นี่ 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 ไว้ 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 เออ อันนี้ก็งามเด้เนาะ เนาะ กินกาแฟน่ะ นี่ พวกเจ้าก็งามบ่ บ่ได้แพงเด้ หน่วยหนึ่ง 4 เหรียญ ร้อยเท่าไหร่ 160 บาท แก้วเลยนี่ งามบ่ใช่ปะ เอาบ่ เอาสองหน่วยบ่ เอาให้ย่างช็อปกันเนาะ ใหญ่กระดักกระโดเนาะ เข้ามาหม่องนี้เราอยากเปลี่ยนเครื่องเฮือนหมดเลย บางเทื่อสิ่งของที่เฮาซื้อไปบ่ได้ใช้นะ บางเทื่อบ่ทันได้ใช้ซ้ำ เก็บถิ่มก็มี อันนี้เด้เจอแล้วเด้ นี่ แต่ว่ามัน เพราะว่าเหยียบตีนเห็นบ่ นี่ก็ลงใส่อันขี้เหงื่อนะ บ่ได้ถืกๆ เด้พวกเจ้าเห็นบ่ 40 กว่าเหรียญ พวกเจ้าก็ไล่เอาโลด พันก็ลงเลยนี่นะ อันนี้นะ เกือบ 2,000 บาทพวกเจ้า สมัยแต่กี้เครื่องบ่ได้แพงคือเดี๋ยวนี้ เดี๋ยวนี้ตั้งแต่เปลี่ยนเป็นเงินนั่น เงินนั่นก็ยูโรนะ สมัย 20 ปีก่อนเป็นเงินฝรั่งอะนะ บ่ได้แพง เดี๋ยวนี้เป็นเงินนั่น เงินยูโรนี่อิหยังก็แพงหมด อยากซื้อตู้ไปใส่อันห้องน้ำนิดนึง บ่มี เอาบ่ย่างอันนี้ ย่างอันนี้เว้ย ไป อันนี้เป็นพวกเครื่องไม้เครื่องมือ โอ้ย ย่างไวเนาะ พวกเจ้าก็เบิ่งบ่ทันเด้เนาะ ไป ย่างขึ้นไปทางพุ้นเนาะ ทางนี้บ่มีหยังบ่ อันนี้มันคือของที่ไว้เฮ็ดขนมหั้นนะ เฮ็ดแบบเป็นอัน เป็นเค้กเป็นหยังหั้นนะ เห็นบ่ แต่ว่าข้อยนี่ข้อยเฮ็ดบ่เป็นดอกพวกเนี้ย มีแต่ซื้อกินเอา ซื้อกินเอาสบาย เพราะว่าเฮ็ดมาก็บ่มีไผกินเด้ เออ คันเฮามีลูกมีเต้าหลายๆ กินนำเฮานี่ พอไคเด้ พอสิเฮ็ด อันนี้ลูกเต้าก็บ่ได้กินนำ เฮ็ดมาก็บ่มีไผกิน อันนี้หวีนี่อยู่นี่นะ ก็บ่ได้ลื่นอันอยู่บ้านเฮาปานใดเด้ เห็นบ่ เจ้าซื้อมา 10 เหรียญเนาะ แม่นบ่ พ่อเอ้ย ซื้อ 10 เหรียญมันก็ราคานี่คือกัน เห็นบ่ อยู่นี่ก็เท่านี้ บ่เห็นมีหยังเด้อพี่น้อง มีแต่เท่านี้แหละ ข้อยก็สิได้หมดคลิปแล้วนี่เด้อ อ่ะ บ๊ายบายเนาะ จักนาทีแล้วนี่ อ่ะ บ๊ายบายเด้อพี่น้องเด้อ อ่ะ